예서야, 아빠 닮았어? 엄마 닮았어? 엄마 닮았어? 내려왔어, 너 엄마라고. 쌍꺼풀 놓고도 있지. 안장일치인데, 지금 엄마 닮았어. 쌍꺼풀 안없어졌어. 좋아스. 나 요즘 쌍꺼풀 없는 게 아빠 같은데. 응? 진짜지. 예서야, 예서야. 예서야, 예서야. 자, 가자. 삼촌 따라가자. 그래서 오늘 두 번 해야 돼, 두 번. 예서야, 잘할 거야. 예서야, 예서야. 예서야, 잘할 거야, 진짜. 앞에 엄마 있잖아? 응, 엄마. 회의실에 있대, 지금. 내 엄마. 아, 피자 진짜.